私たちは創造主が私たちを滅びの状態から救い出してくださったので、今同じクリスチャンを愛することができる。愛することができない人はまだ救われていない。あなた方が知っている通り、誰でも他の人を憎む者は人殺しであり、人殺しのうちには永遠の祝福はない。主は私たちのためにご自分の尊い命を捨ててくださった。このことによって私たちは愛とは何かということが分かった。だから私たちも他の人のために喜んで自分の命を捧げるべきである。アーメン。 네, 반갑습니다. 저는 수용로교를 섬기는 강정호 목사입니다. お会いできて心から感謝します。スヨンル教会の牧師のカンジョンウンと申します。 네, 어젯밤에 청년들과 함께 부산에서 이곳에 도착했습니다. 昨日の夜、この皆さん、ユースの皆さんと一緒にプサンからここに到着をしました。 혹시 한국에 이렇게 오신 적 있으신 분 韓 있으신가요? 国に行ったことがある方いらっしゃいますか？ 와, 한 번 더 오시기를 환영합니다. またもう一度来てくださることを心から歓迎したいと思います。 저는 일본을 벌써 한 5번, 6번째 방문하고 있습니다. 私は今回の日本訪問で5回目もしくは6回目の日本訪問になると思い 네, ます。 후쿠오카 3회, 대마도 2회, 福岡3回、それから対馬に2回、 대부분 선교로 왔습니다. ほとんど宣教の働きで訪問をさせていただきました。 기억에 남는 선교는 젊은 대학생들과 함께 부산에서 배를 타고 일본을 찾은 것입니다. 今思い出に残っているのは、プサンから船に乗って宣教に行ったそんな時を今思い起こしています。 한 번에 200명이 왔습니다. 1回で200人の若者と一緒に日本を訪問しました。 네, 하카타항에 도착하자마자 다수의 교회로 흩어졌고 博多港に着いたら今度は5つの教会に分かれていきました。 캠퍼스와 도심을 다니면서 청년들을 만났습니다. また大学のキャンパス、そしていろんな教会を訪問しながら伝道をしました。 한국의 청년들이 일본 청년들에게 복음을 전하다가 많이 거절당했습니다. この韓国の若者は日本に来て日本の若者に伝道はしましたけれども、多くの場合、拒絶をされました。 그럼에도 청년들은 열정적으로 만나는 사람마다 코리안 파티에 초청했습니다. この若者はそれにもかかわらず、会う人にこのコリアンパーティー、韓国のパーティーに来ませんかと何度も招待をしました。 소수지만 교회를 찾은 새 가족들에게 예수님을 전했습니다. そしてごく少数ではありますけれども、教会に来てくださった方々にイエス様の福音を述べ伝えました。 처음에는 이 사역이 가능할까 했는데 선교는 하나님이 하시는 것을 볼 수 있었습니다. 最初はこのような働きが日本で可能かなと思いましたけれども、でもこの働きを見るときに宣教は主がなされるんだということを確認することができました。 우리의 부족함이 많은데도 청년들을 통해서 복음이 전해지고 私たちに足りないところがたくさんあるにもかかわらず、主はこの若者を用いてくださいました。 교회가 더욱 생명력 있게 세워지는 것을 보았습니다. そして教会が命あふれるその姿も見ることができました。 또한 우리 청년들을 너무나 자녀 마냥 사랑해 주시는 일본 교회 목회자 분들과 성도님들께 감사했습니다. そしてこの若者をまるで自分の子供のように迎え入れてくださる日本の教会の方々の姿も見ました。 청년들도 일본을 다녀온 후에 믿음이 더 커졌고 예수님의 제자로 더욱 성장했습니다. 若者も日本の選挙に行って帰ってきた後、信仰が大きく成長してますますイエス様に近づいていくその姿を見ました。 그리고 시간이 흘러서 다시 일본을 찾았습니다. また時間が過ぎて日本に来ることになりました。 저랑 사토시 목사님은 한국에서 3년 동안 신학 공부를 같이 했습니다. このカン先生と私は韓国の進学校で3年間同じクラスで勉強をしました。 지난번에 일본을 올 때마다 목사님 얼굴이 생각났습니다. 日本に来るたんびにこの宮崎の顔が思い浮かんだと話しておられます。 목사님이 섬기시는 교회에 꼭 한번 와야 되겠다 생각했습니다. この者がいる教会に一回来てみたいなとずっと思っていました。 그래서 청년들과 함께 올해 3월 달부터 함께 일본 사역을 준비했고 이곳에 왔습니다. 今回はこの若者と一緒に4月ぐらいから準備を始めてこの教会に訪問させていただくことになりました。 다시 한번 초대해 주셔서 감사드립니다. 私たちの若者を受け入れてくださって心から感謝いたします。 감사한 건 어제 간사이 공항에 도착해서 저희 청년들을 목사님께서 직접 이렇게 배웅해 주시고 버스 운전을 해주셨는데 너무 감사했습니다. あとまた感謝することは、昨日関西空港に夜遅く着きましたけれども、この者がバス運転してまた四日市まで戻してくださったことを心から感謝しています。
그 섬김과 사랑에 다시 한번 감사드립니다. この愛と皆さんの愛に心から感謝しています。 오늘 본문은 요한 1서입니다. 今日の本文はヨハネの手紙1のところになります。 일본을 생각하며 제가 생각했던 키워드는 사랑입니다. 日本を思いながらこの思い出されたキーワードは愛という言葉でした。 인간의 사랑과 비교할 수 없는 하나님의 사랑입니다. 人間の愛とは比較することはできない創造主の愛を思い浮かべました。 요한 1서의 저자는 누구보다 예수님을 사랑했던 예수님의 제자 요한입니다. このヨハネの手紙第1の著者のヨハネは誰よりもイエス様を愛していた弟子のヨハネです。 레오나르도 다빈치 그림 마지막 만찬을 보면 주님 곁에 있던 한 사람을 대부분은 요한으로 생각합니다. レオナルド・ダ・ヴィンチが描いた最後の晩餐の絵に描かれているイエス様の横にいるあの親しげな弟子はおそらくヨハネではないかと多くの方が語っています。 예수님에게서 어쩌면 마지막 시간, 가장 중요한 시간에 다른 제자들보다 주님 곁에 있었다라고 하는 것은 주님을 그만큼 사랑했다라는 것을 알게 합니다. イエス様の一番最後の時間を一番近いところで過ごしたということは誰よりもイエス様を愛していたその証拠ではないかなとも思います。 복음서에서 예수님은 중요한 시점마다 기도하러 가셨습니다. イエス様はこの福音書を見ると重要な視点においてイエス様はずっと祈っておられた姿を見ます。 그때 제자 중에 소수의 사람을 데리고 가셨습니다. そしてお弟子さんたちの中でごく少数の方々を連れて行かれました。 안드레, 야고보, 요한. アンデレ、ヤコブ、ヨハネ、この3人を連れて行かれました。 항상 요한은 주님 곁에 있었습니다. そしてヨハネはいつもイエス様の横にいました。 예수님도 요한을 참으로 아꼈고 イエス様もヨハネを本当に大切にしてくださいました。 요한도 늘 주님 곁에서 예수님의 말씀을 듣는 것을 기뻐했습니다. そしてヨハネもイエス様の横でイエス様の話を聞くのをとても大切にそして気に入ったこととしてやっていました。 그래서 예수님이 죽으신 후에도 그분의 뜻을 전하기 위해 노력했습니다. ですからヨハネはイエス様が亡くなった後もこのイエス様の思いを伝えようと一生懸命働きをしました。 그는 누구보다 예수님의 사랑의 깊이를 알았습니다. ですからこのヨハネはイエス様を心から愛していたわけです。 그래서 자기가 받았던 사랑처럼 교회가 세워지는 일에 힘썼습니다. ですからこのヨハネは自分が愛を受けたのと同じように今度はイエス様の体である教会が建てられることに大きな力を注ぎました。 비록 그가 복음을 전하다가 공경을 처할지라도 このヨハネがイエス様の福音を伝えて迫害を受けたとしても 옥에가 칠지라도 그는 오직 예수님의 사랑에 빚진 자였습니다. たとえこの監獄にぶち込まれたとしても彼の思いはイエス様を伝えることでした。 그런데 초대교회 안에 이단이 들어와서 교회를 힘들게 하고 흔들리게 하는 것을 보며 그는 아팠습니다. でもヨハネはこの初代教会の中に異端が入ってきて教会を痛めつけるその姿を見るときに彼も心が痛くなりました。 힘겹게 세워진 교회들이었기 때문에 イエス様の尊い血潮によって建てられたこの教会であったがゆえに 그리스도의 십자가 사랑으로 하나 되지 못하는 형제들을 바라보면서 そしてまたこの教会の中がイエス様の血潮によって一つにされたにもかかわらずお互い愛し合うことができないその姿を見るときに 그는 그 교회를 바라보며 비판하고 지적하고 평가하기보다 사랑에 대해서 이야기합니다. ですから彼はここでこの教会を評価したり批判したり何か悪い言葉で評価するよりはこの愛について一生懸命ここで語っています。 주님이 우리를 위해서 사랑을 주셨는데 創造主私たちのために愛をくださったにもかかわらず 사랑하지 못하고 愛を私たちがお互い愛することができず 살인자처럼 살아가는 자들을 위해서 またお互いを警戒しながら生きるそのような人たちに対して 하나님이 세우신 교회가 어떤 의미인지 主が成してくださった主が建ててくださった教会の意味は一体何なのか 그리고 우리가 어떻게 살아가야 될지에 대해서 요한 1서에서 그의 마음을 전했습니다. そしてまたこの教会の中でどのようにして生きていくべきかをこのヨハネの第一の手紙で語っています。 저는 오늘 하나님이 주신 사랑에 대해서 이제 세 가지를 이야기하기 원합니다. 今日はイエス様の愛について3つのポイントで語ってみたいと思います。 첫 번째는 나무고 두 번째는 사람이고 세 번째는 나라입니다. 1つ目は 나무, 木、そして2つ目は사람, 人ですね。そして 세 번째는 나라. 3つ目は国というこの観点で考えてみたいと思います。 성경에 몇 가지 나무가 등장합니다. 聖書の中にはいくつかのこの木というものが登場します。 혹시 여러분 아시는 나무 있습니까? 皆さんはご存知の木があるでしょうか。 백향목, いろんな木があると思いますけども、 무화과나무. イチジクの木があると思いますし、 성경에는 구약을 대표하는 나무와
聖書を見ると旧約聖書を代表する木と 신약을 대표하는 나무가 있습니다. 新約聖書を代表する木があります。 구약의 나무는 선악과입니다. この旧約を表すのは善悪の木という木です。 하나님은 세상을 만드신 후 특별히 인간의 손수 빚으셨습니다. この創造主はこの世界を作った後、人間をまた塵から作ってくださいました。 특별히 인간을 하나님의 형상 따라 지으셨습니다. この人間を創造主の形として作ってくださいました。 인간의 하나님을 잘 기억하고 하나님을 더 사랑하라고 この人間が創造主を記憶して覚えてまた愛するようにと、 선악과를 에덴 동산 가장 잘 보이는 곳에 두셨습니다. この善悪の木をエデンの園の一番よく見えるところに植えられました。 하나님의 의도처럼 선악과는 너무나 아름다웠습니다. この創造主の意図の通りに、この善悪の木はとっても美しい木でした。 다른 피조물에 비해서 찬란하게 빛이 났습니다. 他の被造物に比べておそらくとっても美しく、また素晴らしく見えたと思います。 그 나무를 볼 때마다 하나님을 생각할 수 있는 선악과는 축복의 나무였습니다. この善悪の木を見るときに創造主のことを思い起こすことができるというこの木は、ある意味彼らにとって祝福の木だったかもしれません。 하나님의 형상 따라 지어졌던 인간들, 그들은 하나님이 맡기신 것을 잘 관리하면 아무런 문제가 없었습니다. この創造主に作られた人間は創造主のご命令の通りに生きていけば何の問題もないはずでした。 하나님은 그들에게 관심을 가지셨고 그들을 사랑하셨습니다. 創造主はこの人間に興味を持たれて、関心を持たれて、そして愛してくださいました。 그들의 참된 예배를 받기 원하셨습니다. そしてこの人間側からの心からの礼拝、また慕う思いを心から喜んでくださっていま 그들과 した。 영원토록 교제하고 싶으셨습니다. でこの人間と永遠に交わることを望んでおられました。 그러나 선악을 알게 하는 나무는 다른 피조물과 달리 하나님과 언약을 맺은 나무였습니다. この善悪の木は他のものとは違って創造主に約束がついていたそのような木でもあります。 구약의 나무 선악과를 하나님은 먹지 말라 말씀하셨으나 첫사람 인간은 그것을 먹고 말았습니다. 旧約聖書を代表する善悪の木ではありますけれども、人間はその善悪の木の実を取って主に反抗して罪を犯してしまいました。 하나님의 축복을 우리 스스로 걷어차 버리고 말았습니다. 創造主から与えてくださる祝福を人間自らがそれを拒否して、そして罰を受けることになってしまいました。 신약에도 나무가 등장합니다. 新約聖書にも木が登場します。 십자가입니다. それは十字架という木です。 구약의 축복의 나무와 달리 신약의 십자가는 저주의 나무입니다. この旧約聖書での木は祝福を与える木だったとするならば、新約聖書で語っている十字架という木は呪いの木でもあります。 신약에는 로마가 전 세계를 지배했습니다. この新約時代にはローマがこの世界をどんどん支配していく、そんな時代でもありました。 이때 모든 사람들에게서 가장 두려운 형벌은 십자가에서 죽는 것이었습니다. この新約時代、多くの人たちの一番怖い刑罰はこの十字架にかかって死ぬことが一番怖い刑罰でした。 십자가에서의 죽음은 고통과 수모를 말로 다 할 수 없습니다. この十字架で処刑されるというこの痛みは言葉に表すことができない苦痛と侮辱を与えました。 고통을 오랜 시간 겪게 하려고 단번에 죽이지 않았습니다. 十字架にかかるということは一回簡単に死ぬということではなくて、長い時間かけて痛めつけるという意味合いでもありました。 손과 발에 대못을 박아서 살을 뚫고 지나가게 만들었습니다. この手と足に釘を刺して、そしてこの手と足がちぎれるほどのそのような痛みを与えました。 시간이 지날수록 십자가에 박힌 죄수는 자신의 몸이 찢겨지는 고통 때문에 힘들었습니다. ですからこの十字架にかけられた罪人というものは自分の肉が裂かれていくこと、痛みを長い時間経験しなければなりませんでした。 죽고 싶다는 생각이 들었지만 수분이 다 빠져나갈 때까지 죽을 수 없는 참으로 힘든 형벌이었습니다. この十字架にかけられた罪人はもう死にたいと思っても自ら死ぬことができない、体から全ての水分や血が流れるまで死ぬことができない、本当に大変な刑罰でした。 그런데 십자가 형벌이 또 다른 힘든 것은 부끄러움입니다. そしてまたこの十字架が与える大変なことは恥ずかしい侮辱という部分です。 많은 사람들 앞에서 옷이 벗겨졌습니다. 多くの人たちの前でほぼ何も着ることができない、そのような状態で十字架刑にされたということです。 예수님은 그의 가족과 형제들, 제자들 앞에서 옷이 벗겨졌습니다. イエス様も自分たちの家族や弟子たちやまた愛する方々の前でそのような侮辱を受けられました。 십자가에 박힌 것은 예수님이신데
十字架にかけられたのはイエス様ですけれども、 밑에서 예수님을 보고 있는 자들의 눈빛이 흔들렸습니다. この下でイエス様の十字架を見ている者たちの目がありま 그들의 した。 믿음이 약해지고 두려움이 많아지는 것이 보였습니다. この彼らの目にはイエス様の十字架を見上げて信仰が熱くなるよりは、イエス様が十字架にかかった、どうすればいいんだろう、信仰がどんどん弱くなっていく、その視線がそこにありました。 예수님이 하나님의 아들이 아니셨다면 몇 번이고 그 일을 포기하고 싶었을 것입니다. イエス様がこの創造主の御子でなかったとしたら、多くの場合それを諦めたと思います。 그만큼 이 시대 사람들은 십자가가 두렵고 무서웠습니다. ですからこの時代の十字架というものは多くの人たちに恐怖と侮辱を与える刑罰でした。 성경은 구약의 나무와 신약의 나무를 통해서 또 다른 두 사람을 소개합니다. この聖書は旧約聖書の木と、そして新約聖書の木を通してまた2つの人々を紹介しています。 분명 구약에서 축복의 나무였으나 그 나무로 인해서 저주받았던 아담과 この旧約聖書では祝福であったはずなのにもかかわらず罰を受けたこのアダムとイブと、 저주의 나무에서 모든 인류를 축복하는 예수님을 소개합니다. そしてこの呪いの木にかかって私たちに祝福を与えてくださったイエス様という人物を2つ紹介しています。 두 번째 사람에 대한 이야기인데요. 2つ目のポイントの人という観点から考えてみたいと。 구약의 첫사람 아담입니다. 旧約の聖書の一番最初の人はアダムという人物です。 그는 하나님을 대신해 세상을 다스릴 자로 세워졌습니다. このアダムというものはこの世界を創造主の代わりに支配する、また管理する役割として立てられました。 그의 존재 자체가 선악과처럼 축복이었습니다. このアダムさんが管理者としているときにこの世界は祝福を受ける、そんな時 우리 でした。 옆에 있는 분들 바라보면서 한번 축복하실까요? 横のいる方々ちょっと見ていただいて祝福したいと思います。 네, God bless you. God bless you。 祝福がありますように祝福したいと思います。 아마도 하나님께서는 아담을 지으시고 너무 보시기에 기뻐하셨습니다. おそらく創造主はアダムを創造されて、おそらく喜んで今みたいな祝福があるように、そんな思いで作られたと思います。 그는 하나님의 능력으로 세상을 다스렸고 모든 생물의 이름을 지었습니다. そしてこの生き物一つ一つ名前をつけていきました。 세상에 주신 것을 기뻐하며 하나님을 참으로 예배했습니다. そしてこの与えられたものすべてを彼らは喜んで、そしてこの喜びから主を礼拝する、そんな人たちでした。 아담을 사랑하는 하나님은 그를 위해 배우자도 만들어 주셨습니다. そしてアダムを愛しておられる創造主はこのアダムのために今度は伴侶を作ってくださいました。 그런데 아담은 하나님이 우리에게 주신 축복의 선악과를 하나님의 말씀, 하나님의 사랑으로 생각하기보다 죄를 짓고 말았습니다. このアダムはこの善悪の木を見るときに創造主の祝福をいただこうという思いではなくて、今度はその善悪の木を見るときに自らそこに反抗して罪を犯してしまいました。 선악과를 보며 먹음직스럽게 탐스럽게 또 하나님과 같이 되려는 욕심을 가졌습니다. この善悪の木の実を見るときに美しく、そして食べてもいいように見えて、そしてこの食べることを通して自分も創造主のような立場になりたいという、そのような欲望を持って見てしまいました。 하나님이 우리에게 주신 사랑만큼 우리도 그분에게 사랑을 표현해야 되는데 아담의 관심은 하나님이 아니었습니다. 創造主が愛をたくさんくださったとしたならば、私たちも同じような愛を持って創造主を愛さなければならないにもかかわらず、アダムは愛ではなくて欲望を持って主を見上げてしまいました。 자신을 유혹하는 사단에게 흔들렸습니다. そして自分を誘惑するサタンに心が揺り動かされてしまいました。 하나님과 같이 될 수 있다. この善悪の木の実を食べれば創造主と同じような立場になるとそう思う。 그만 그는 선악과를 따먹고 말았습니다. そして一つの行動に出てしまったわけで 그 す。 순간 선악과는 축복의 나무였으나 この瞬間、善悪の木の実は祝福の木だったはずが、今度は 저주의 나무가 되고 말았습니다. 呪いの木としてそこに存在することになりました。 사람을 에덴에서 쫓았고 その善悪の木の実を食べることを通して人間はエデンの園から追い出されてしまいました。 심판의 대가를 지게 했습니다. そして裁きの結果を自ら負うことになってしまいました。 제 씨앗은 점점 자라서 この罪の種はどんどん大きくなっていって、 멈출 수 없는 고통과 사망을 만들었습니다. そして私たちの中に止めることができない大きな苦しみを与えることになりました。 하나님을 우리에게 주신 형제, 가족, 하나님을 예배할 수 있는 대상인데 우리 안에 욕심이 그들을 사랑하지 못하게 만들었습니다. そして私たちの周りにいる兄弟姉妹家族いろんな方々を本当は愛さなければならないにもかかわらず、
疑い、そして傷つける相手として見てしまうことがあります。 시간이 지날수록 우리는 욕심이 가득해졌고 심지어 형제를 살인하고 말았습니다. そしてどんどんこの心にある欲望は大きくなって人を殺す、自分の兄弟を殺すというところにまで至ってしまいました。 네, 신약을 대표하는 예수님에 대해서 전하기 원합니다. じゃあ今度は新約のイエス様について考えてみたいと思います。 하나님 우리를 사랑하시는 분이십니다. 創造主は私たちを愛しておられます。 그분은 이전에도 지금도 앞으로도 우리를 사랑하시는 분이십니다. 主は昔も今もこれからも私たちを愛してくださる方です。 요한복음 3장 16절 말씀인데 제가 한번 읽어보겠습니다. ヨハネ3章の16節の御言葉です。 하나님이 세상을 이처럼 사랑하사 독생자를 주셨으니 이는 그를 믿는 자마다 멸망하지 않고 영생을 얻게 하려 하심이라. 創造主はその一人子であられるイエス・キリストをこの世に使わされ、十字架上で私たちの罪の身代わりとして死なせるほどに私たちを愛してくださった。それはイエス・キリストを信じる人が誰であろうと滅びることがなく救われるためである。アメン。 아멘. 첫사람 아담의 범죄 때문에 우리 모두가 하나님 앞에서 죄인이 되었습니다. このアダムの最初の罪のゆえに私たち人間も皆罪人になってしまいました。 그럼에도 불구하고 하나님 우리를 사랑하십니다. それにもかかわらず主は私たちを愛 우리를 して 기다리십니다. 私たちを待っておられます。 우리를 향한 끊임없는 예배의 길을 허락하십니다. 私たちが創造主に対する礼拝の道を私たちに今なおも許しておられます。 구약시대 다양한 제사와 다양한 방법을 통해서 하나님 앞에 나오게 하셨습니다. 旧約聖書の時代にはさまざまな儀式を通して主の前に出ることが許されました。 그런데 우리가 해결할 수 없는 죄의 문제를 해결하시기 위해서 2000년 전에 아들 예수를 우리에게 보내셨습니다. でも2000年前私たち人間が自ら解決することはできない罪の問題のゆえにイエス様がこの地上に送られました。 우리 오늘 본문인데요. 요한일서 3장 16절 말씀 다시 한번 다 같이 읽었으면 今日 좋겠습니다. のヨハネの手紙の1の3章の16節の言葉を一緒に見てみたいと思います。 요한일서 3장 16절 じゃあ一緒に読んでみたいと思います。せーの。主は私たちのためにご自分の尊い命を捨ててくださった。このことによって私たちは愛とは何かということが分かった。だから私たちも他の人のために喜んで自分の命を捧げるべきである。 아멘. 그가 우리를 위하여 목숨을 버리셨으니 主が私たちのために命を捧げてくださった。 첫사람 아담 축복의 사람은 유혹 가운데 무너졌습니다. 一番最初に人類であるアダムは誘惑に倒れてしまいました。 그러나 우리를 위해서 새롭게 오신 예수는 무너지지 않습니다. でも私たちのために新しく来てくださったイエス様は倒れることはありません。 예수님 역시도 유혹을 받았습니다. イエス様も私たちと同じように誘惑を受けられました。 40일 동안 광야에서 기도하실 때 40日間荒野で祈りをされるときに 사단은 다가와서 아담처럼 속삭였습니다. サタンはイエス様に近づいていろんな誘惑を語りかけられました。 예수님에게 다양한 유혹을 했습니다. さまざまな誘惑を投げかけられました。 인기를 얻을 수 있다 말했고 人気を受けることができますよという誘惑もありました。 먹을 수 있다 그랬고 いろんなものを食べ物に変えることができますよというも言いました。 높은 자리에 올라갈 수 있다라고 ま 이야기했습니다. た素晴らしい高い位置に行くことができますよとも言いました。 끊임없이 유혹했습니다. さまざまな誘惑がイエス様に 나만 생각하기를 원했습니다. そして自分自身のことを考えることが考えなさい、そのような誘惑もありました。 그런데 우리를 위해서 찾아오신 예수님의 방향과 목적은 다릅니다. でも私たちのために与えられたイエス様の見ておられた方向はちょっと違いました。 그분은 우리가 두려워하고 가기 싫어하는 그 자리로 가십니다. イエス様は逆に私たちは行きたくないその方向に向かって歩んでいかれました。 공포의 나무 십자가로 올라가십니다. 一番恐怖であった、また侮辱であったあの十字架の木に向かって一歩一歩進まれました。 우리를 위해서 죄 없으신 예수님께서 붙잡히십니다. そして私たちのイエス様は罪がないにもかかわらず捕らえられてしまいました。 감옥에 갇히시고 채찍질을 맞으십니다. そして監獄に捕らえられ、そして身が裂けるほど大きな傷を受けられました。 십자가를 짊어지고 골고다로 올라가십니다. それ十字架を背負ってあの丘に登っていかれたわけです。 그리고 저와 여러분의 죄를 위해서 몸에 못이 바뀌고 옷이 벗겨지십니다. そして私と皆さんの罪のためにイエス様は身が裂かれ、そして服が裂かれました。 우리는 하나님의 축복을 지키지 못했지만 私たちはその主の祝福を守ることはいただくことはできませんでしたけれども、 우리를 위해 오신 예수님은
私たちのために来られたイエス様は、 우리가 받은 저주를 축복으로 바꿔 주십니다. 私たちが受けたその罪を代わりに背負ってくださって、代わりに祝福を与えてください。 우리의 죄 문제를 완전히 사라지게 하십니다. 私たちの罪の問題を完全に取り去ってくださいます。 하나님께 나아갈 수 없던 우리를 그분께 나아가게 하십니다. 主の前に出ることができなかった身分であったにもかかわらず、イエス様を通して主に出ていくことができるその身分を与えてくださいます。 하나님의 얼굴을 보지 못하고 그분을 두려워했던 하나님께 아버지라 부르게 하십니다. 主の御顔をもう仰ぎ見ることができなかった私たちでありますけれども、イエス様を通して創造主に対して天皇お父様と呼ぶことができる権利を与えてくださいました。 신약의 한 나무 그리고 신약의 한 사람으로 인하여서 우리에게 새로운 길이 열렸습니다. この新約の一つの木、そして一つの人を通して私たちに新しい道が開かれていることを聖書は語っている。 더 이상 두려움과 저주가 아니라 세상을 향하여서 축복을 나눌 수 있고 받을 수 있는 길입니다. そして私たちはこれ以上呪いやまた苦しみによって歩む人生ではなくて、今度は世の中に向かって祝福を分け与えることができるものとして私たちが今ここにいます。 우리의 삶에도 두 가지 길이 있습니다. 私たちの人生にも2つの道があります。 축복의 길과 저주의 길입니다. 祝福の道か呪いの道かです。 저주의 길은 타인을 이해하지 않고 비판하려는 길입니다. 呪いの道は他の人を批判して、そして傷つけるそのような道です。 다른 사람을 생각하기보다 내가 중요하고 나를 위해서 선택하는 길입니다. 自分のことを他の人のことを考えるよりは自分のことを大切にして自分が満足させるために歩むそのような道です。 예수님이 오시기 전 인류의 역사는 분쟁의 역사였습니다. イエス様が来る前は人類の歴史は終わることのないいろんな苦しみ、そして争いの歴史でした。 가족이 형제를 죽이고 家族同士お互い憎み合い、そして殺し合い、 서로 사랑하지 못하여서 어려운 인생을 우리는 살아왔습니다. お互い愛することができないその関係の中でずっと歩んできました。 그런데 주님께서 우리에게 알려주십니다. でも主は私たちに今語っておられます。 예수 그리스도의 십자가의 사랑, イエス・キリストの十字架の愛、 그분의 피 흘리심을 통하여서 このイエス様十字架なされた血潮を通して、 세상 가운데 우리가 어떻게 살아가야 될지에 대해서 주님은 알려주십니다. この世の中にあっても私たちがどのようにして生きるべきかを教えてくださいます。 오늘 사도 요한의 마음이 이런 마음입니다. このヨハネの気持ちはこういう気持ちだと思います。 우리를 위해서 주님이 죽으셨는데 私たちのためにイエス様が死んでくださったのに、 사도들의 헌신과 노력으로 교회가 세워졌는데 この弟子たちの努力と涙によってこの教会が建てられたにもかかわらず、 교회 안에 서로 사랑하지 못하고 비판하며 하나 되지 못하는 것을 요한은 바라보고 있습니다. それにもかかわらず教会の中でお互い批判し合いながら、お互い指をさしながら歩んでいるその姿がありました。 만약 제가 요한이라면 한 사람 한 사람 잘못된 사람들을 혼낼지도 모릅니다. もし私がヨハネだったら間違った人たちを一人一人読んで怒ってしまうかもしれません。 제가 나름 인내심이 많고 사랑이 많은 사람이거든요. 私はこう見えても我慢心があっていろんな人たちを包むことができる広い心を持っていると自分で思っています。 죄송합니다. 스미마셍. 죄송합니다. 그런데 오늘 사도 요한은 비판하는 것이 아니라 사랑에 대해서 얘기합니다. でもこのヨハネはお互い批判するのではなくて愛についてもう一回語っています。 자신의 수고와 공로를 자랑하는 것이 아니라 예수님에 대해서 이야기합니다. 自分がどれだけ頑張ったか、自分がどれだけ努力したかを見てくれよということではなくて、イエス様の愛にもう一回注目してくださいとそう語っています。 우리의 기준과 힘은 흔들릴 수밖에 없고 무너질 수밖에 없기 때문에 예수님에 대해서 이야기합니다. 自分たちの力やまた努力はいつになっても揺れ動くしかありませんので、イエス様の愛を見上げてほしいとそう語っています。 요한일서 3장 16절 말씀, 그가 우리를 위해서 목숨을 버리셨으니. ヨハネの第一の手紙の16節、主は私のためにご自分の尊い命を捨ててくださった。 철저히 요한은 교회가 예수님의 사랑을 닮아가기 원합니다. このヨハネが願っていることは、教会がイエス様の愛に似たものとして成長していくことを願っておられます。 주님께서 우리에게 보여주셨던 것처럼 원수를 사랑하고 우리를 위해서 죽으셨던 그 사랑을 실천하기 원하십니다. 主が私たちを愛してくださって、本来は主と敵であった私たちを愛してくださったように、私たちもお互い愛することを望んでおられます。 이제 마지막 나라에 대한 이야기를 하고 싶습니다. 最後は国って言葉についてまとめながらメッセージをまとめたいと 저는 思います。 대한민국 사람입니다. 私は大韓民国の人物です。
하나님의 사랑을 선교사님들을 통하여서 입은 은혜를 받았습니다. この宣教師の方々を通してこの国も大きな愛を受けました。 한국에 선교사님들이 처음에 들어올 때 많은 박해를 받았습니다. 韓国に初めて宣教師が来るときに大きな迫害を受けてやってきました。 땅에 내리기도 전에 강 위에서 불에 타 죽임을 당했습니다. この川に到着する前にもうすでに首を切られて、そして火で燃やされた宣教師もいます。 살아남은 사람들은 붙잡혀서 목이 잘렸습니다. そして残った人たちも連れて行かれて、その川のほとりで首をはねられてしまいました。 어쩌면 그들의 죽음이 의미 없는 것 같았을지 모릅니다. ある意味で見るならば、彼らは何の意味もない人生だったかもしれません。 그러나 그들의 헌신을 통하여서 더 많은 선교사님이 하나님의 역사가 한국 땅 가운데 있게 만들었습니다. でも彼らの犠牲があったからこそ、今度は次の宣教師が韓国に行こうということになって、次々と韓国に来てくださって、福音の芽が、成長しているわけです。 마치 예수님이 인류를 위해서 죽으셨던 것처럼 まるでイエス様がこの人類のために死んでくださったように、 정말 많은 선교사님들이 조선을 위해서 대한민국을 위해서 찾아와서 피를 흘리셨습니다. そして今度多くの宣教師の方々がこの韓国大韓民国のために来てくださって、血を流して、時には死んで、また福音の種をまいてくださいました。 100여 년 전 대한민국은 세상에서 가장 못 살고 복음의 불모지였습니다. 百数年前はこの大韓民国は一番とは言いませんけども、あまり生活の質が良くないそのような国でもありました。 그러나 지금은 하나님께서 교회를 세우셨고 선교할 수 있는 나라로 바꿔주셨습니다. そして100年後の今は主がたくさんの祝福を与えてくださり、そして今度は宣教をすることができるようなそのような環境にまで主が用いてくださっています。 제가 일본에 왔을 때 의미 있는 장소에 가보았습니다. 私が日本に来た時に意味がある意義深い一つの場所に行きました。 나가사키에 가보니까 그곳에 복음을 전하기 위해로 왔다가 순교했던 24인의 무덤이 있었습니다. この長崎に行った時にはこの福音のために命を捧げた26聖人のそのような場所がありました。 한국보다 더 많은 선교의 역사가 길다라는 것도 알게 되었습니다. そしてここを見るときに韓国よりもっと多くの血が流されたんだということを見ることができます。 교회를 세우시기 위해서 말씀대로 살아가시기 위해서 수많은 노력들이 있다라는 것도 알았습니다. そしてこの教会のために、また日本のために多くの人たちが御言葉に従って歩んで多くの犠牲を払ってくださったその姿も見ました。 그리고 후쿠오카 지역을 교회들을 찾아가 보면서 정말 많은 분들이 교회를 지키시기 위해서 노력하는 모습을 보았습니다. そして福岡に行った時には多くの方々がこの教会を守るために本当に犠牲的な愛を持ってそこにおられる姿も見ました。 그리고 여기에 모여 있는 여러분을 보면서 정말 교회와 이 나라를 사랑하는구나를 다시 한번 느낍니다. そしてここにおられるお一人お一人の顔を見るときに、主はこの国を愛しておられ、皆さんを愛しておられるんだというこのことを見ることができます。 일본과 한국은 가깝고도 먼 나라입니다. 日本と韓国は近いけれども遠い国とよく言われます。 어쩌면 한국인들 중에 나이가 많으신 분들은 옛 기억을 잊어버리지 못하는 분들도 있습니다. 韓国の中には、年を召した方々の中には昔のことを忘れることができない方々がおられます。 물론 이런 부분들이 정치적으로 이용되기도 합니다. このような苦い歴史は政治的にさまざまな場面で利用される時もあります。 그러다 보니 복음을 전하는 일에 의외로 많은 분들이 일본에 대해서 소극적으로 임하는 분들도 있습니다. このような部分があるがゆえに、多くの方々が日本に福音を伝えるという部分においては消極的にならざるを得ない部分もあります。 그래서 일본을 이전에는 그렇게 많이 오지 못했었습니다. ですから昔はこの日本に多くの方々は来ることはできませんでした。 그런데 이런 분위기도 많이 바뀌었습니다. でも今は雰囲気が変わってきています。 여러분이 한국을 많이 찾아주셨던 것처럼 皆さんが韓国に1回2回行ったことがあるように、 한국인들이 정말 일본 곳곳으로 찾아가고 있습니다. そして今は多くの韓国の方々が日本のあちこちに散らばっていっておられます。 대부분이 관광 여행입니다. ほとんどは観光のために行かれます。 일본의 좋은 곳을 보기 위해서 日本の良いところに行って何かを楽しむために来られます。 맛있는 음식을 먹기 위해서 美味しい食べ物を食べるために来られます。 곳곳으로 찾아가고 있습니다. 日本のあちこち隅々にまで旅行に来てください。 바람은 한국 교회가 でも私が個人的に願うことは、
먼저 받았던 그 은혜를 일본 교회 가운데 섬길 수 있기를 바랍니다. でも韓国の教会が受けた多くの恵みを今度は日本の方々と一緒にこの祝福を味わうことができればと思っています。 더 이상 아픔과 문제 가운데 머물르는 것이 아니라 일본을 위해서 기도할 수 있는 나라 될 수 있기 원합니다. この大韓民国がこれ以上苦い思いに苛まれながら生きるのではなくて、お互い祝福し合うそんな国になりたいと願っています。 오늘 요한이 형제 사랑에 대해서 이야기했던 것처럼 このヨハネが今日のところで兄弟愛、お互い愛し合うことについて語っていたように、 일본에서 가장 가까이 있는 나라 대한민국이 日本から一番近いところにある国、この韓 서로 国、 형제 될 수 있길 원합니다. お互い兄弟姉妹のような関係で歩むことができればと願っています。 믿음 안에 하나 될 수 있기 원합니다. 信仰の中で一つになることができればと、 하나님의 일하심을 볼 수 있기 원합니다. そして一緒に主が働いておられることを目撃するそのような仲間になり 서로 たいと思 간에 います。 있는 문제와 상처를 내가 해결하는 것이 아니라 하나님의 능력으로 해결받기 원합니다. お互い持っているさまざまな問題を人間同士で向き合うのではなくて、主にお捧げしていきたいと願っています。 선악과에서 저주받았던 우리를 예수님이 우리를 치유해 주셨던 것처럼 この善悪の木の実を通して祝福だったはずが呪いを受けたこの人間ですけれども、 하나님의 사랑과 능력으로 하나님의 일을 경험할 수 있는 우리 될 수 있기를 원합니다. でもこのイエス様の十字架を通して祝福に変わったように、私たちもお互い十字架の愛を持って祝福を経験する人たちになりたいと思います。 오늘 말씀을 마치면서 소아의 그리스도 교회에 대한 이야기를 들었습니다. 今日の御言葉を終わりにしたいと思いますけれども、一つ相愛キリスト教会について聞いた話があります。 이 교회를 세우시기 위해서 원로 목사님이 얼마나 수고하셨는지에 대한 이야기를 들었습니다. この教会を建物ではなくてこの教会の共同体を立て上げるために堀越先生がどれだけ努力されたかという話を聞きました。 또 우리 원로 사모님이 또 어린 아이들과 함께 주일 아침에 함께 예배드리는 또 아이들에게 복음을 전하시는 기뻐하시는 모습도 보았습니다. そして堀越浜先生が今日の朝は小さな子どもたち一緒に遊んで、そして一緒に御言葉を聞いておられるその姿も見ました。 제가 확신하는 것은 소아의 그리스도 교회를 향한 하나님의 뜻이 있음을 믿습니다. 相愛キリスト教会に特別な主の思いがあるということを私は感じています。 한 지역에 있는 교회가 아니라 この地域だけの教会にとどまらず、 이 지역을 뛰어넘어서 일본 전역에 하나님의 복음을 증거할 수 있는 교회 될 수 있기 원합니다. この日本のこの地域を超えて日本中に創造主の愛というものを伝えるそのような教会になることを確信しています。 제가 볼 때 사토시 목사님은 그런 부분에 있어서 잘 준비되어 있는 목사님입니다. 通訳ちょっとあれですけども、このものがそのために用いられることを願っています。 네, 한국과 특별히 일본이 앞으로 그런 부분들에 있어서 더욱더 연합하고 그 일들을 위해서 쓰임받을 수 있기를, 특별히 오늘 요한 1서 말씀을 통해서 우리 안에 하나님이 주신 최고의 복음, 사랑으로 그 뜻을 실천해 갈 수 있는 우리 수용로교회와 소아의 그리스도가 되시기를 주님의 이름으로 축복을 드립니다. 今日私の聖書の御言葉を読んだように、本当に主の愛によってお互い愛し合い、そして主の働きができるそのような崇礼教会と相愛キリスト教会になればと願っています。 네, 코로나 이후 첫 번째 방문으로 알고 있습니다. コロナの後初めての短期選挙だとお伺いしています。 네, 선교하는 교회 소아의 그리스도 교회와 함께 우리 역시도 이 교회를 향하여서 더 많은 또 하나님의 일들이 일어날 수 있기를 기도하도록 하겠습니다. そしてこの相愛キリスト教会と一緒にまた主の働きが、そして実が実ることを心から願っています。 네, 기도하도록 하겠습니다. お祈りさせていただきます。 좋으신 하나님 감사합니다. 愛する天のお父様、心から感謝します。 우리의 방법이 아니라 하나님의 방법을 깨닫게 하심에 감사합니다. 私たちの方法ではなくて主が望んでおられる方法について今日聞きました。 오늘 주신 말씀을 통하여서 그리스도의 사랑으로 살아갈 수 있기 원합니다. 今日私たちが聞いたようにイエス様の愛によって生きることができますように。 하나님의 사랑으로 가정을 세우고 교회를 세울 수 있기 원합니다. イエス様の愛によって家庭を立て上げ、そして職場を立て上げていくことができますように助けてください。 주님이 주신 능력으로 세상을 품을 수 있기를 원합니다. 主の愛によってこの世を包み込んでいくことができますように助けてください。 어렵고 힘든 문제가 있을지라도 그리스도의 능력으로 승리할 수 있는 우리 될 수 있기 원합니다. 難しい問題があったとしてもイエス様の愛によって問題を解決していくことができますように助けて 두 ください。 교회가 연합하고 하나 되게 하신 목적이 있는 줄로 믿사오니
私たちのこの総愛キリスト教会とスヨンの教会が今2つの教会が1つになって主を見上げているその特別な理由があると思います。 오늘 이 예배를 통하여서 하나님의 뜻을 이룰 수 있는 우리가 되게 하여 こ 주옵소서. の礼拝を通して主に喜ばれるその礼拝を捧げ、また思いになることができますように助けてくださ 한 い。 주간 가운데 승리하게 하실 하나님을 믿습니다. この1週間主の勝利を与えてくださいますようにお願いいたし 이 ます。 모든 말씀 예수님의 이름으로 기도드립니다. 愛するイエス様の名前を通してお祈りいたします。アーメン。